মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা, জান্নাতের মহিলাদের সর্দারিনী। বড় গরি হন সুবহানাল্লাহ। আল্লাহ হদ্দে কুরআনুল কারীমের ভিতরে, إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا। আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, যারা ওয়াজ শ্রবণ গইত্তা লাইগ্গন, আল্লাহ হদ্দে, আঁই খোদার ইচ্ছা, আহলে বাইতর ভিতরে হনঅ নাপাকি থাইকতো ন। আহলে বাইতরে আল্লায়ে পুত পবিত্র গরি দিয়্যে। বড় গরি হন সুবহানাল্লাহ। আহলে বাইতর ভিতরে আঁর নবীর স্ত্রীগণ আছে। আহলে বাইতর ভিতরে মা ফাতেমা, মাওলা আলী শেরে খুদা, হযরত ইমাম হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা আছে। আছে রে নাকি নাই ওবা? মা ফাতেমা, মা ফাতেমার মতো এমন উগ্গো দামি মহিলা খাতুনে জান্নাত, যারে মুহাব্বত গইল্লে আঁরা কবরত গেলে আঁর নবী হদ্দে, একজন নতুন দুলহান যেইভাবে সাজগুজ গরিয়েরে নতুন দুলহার হাছে যায়, নতুন দুলহার ঘরত যায়, হদ্দে এইভাবে আল্লায় তোঁয়ারে জান্নাতি পোশাক পরিধান গরাই, ফেরেস্তা অলে স্লোগান দি দিয়েরে জান্নাতর মাঝে ঢুকাই দিবো দে। বড় গরি হন সুবহানাল্লাহ। কেমন দামি মহিলা! ও পর্দানশীন মা খালা মা বইনঅল, মা ফাতেমা ইবাও তো অনরার মতো একজন নারী, একজন মহিলা। ইবার এত সম্মান ইজ্জত দাম কে বাড়ি গিয়ে? কারণ কিয়া? মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা হনদিন এক ওয়াক্ত নামাজ তরক ন গরে, ঠিক না বেঠিক বা? রমজান মাসর রোজা তরক ন গরে, স্বামীর অন্তরর মাঝে হনদিন বেথা ন দে। মা ফাতেমা হনদিন পর্দা খেলাফ ন গরে। আল্লাহ হদ্দে কুরআন শরীফর মাঝে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। ও ইমানদার নারী সমাজ, মহিলা সমাজ, তোঁয়ারা সৌন্দর্য ইয়ান প্রকাশ ন গইজ্জো, তার মানি পর্দা খেলাফ ন গরিবা। তোঁয়ারা ঘরত্তুন বাইরিয়েরে রাস্তার মধ্যে, মার্কেটর মধ্যে ঘুরাফিরা ন গরিবা। যেইভাবে জাহিলিয়া যুগর মহিলা অলে ইতারা সৌন্দর্য ইয়ান প্রকাশ গইত্তো, পর্দা খেলাফ গরি ফেলাইতো, এইভাবে তোঁয়ারা ঘরত্তুন বাইরিয়েরে চলাফিরা ন গরিবা। ঘরর ভিতরে অবস্থান গরো, আল্লারে স্মরণ গরো, আর মদিনার রসুলরে স্মরণ গরো, মা ফাতেমার জীবনী ফলো গরো। যদি মা ফাতেমা যেন গরি চইল্যি, এইভাবে জীবন যাপন গইজ্জন দে অয়, ও মা, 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 ও কলিজার টুকুরা মা, তইলে দুনিয়াতেও শান্তি, মওতর বিছানার মাঝে কলমা নসিব অইবো, কবরর ভিতরে শান্তির বিছানা আছে, কিয়ামতর ময়দানর মাঝে মা ফাতেমার ফোঁয়ারে হাশর নশর অইবো, মা ফাতেমার সাথে জান্নাতর মাঝে থাকিত ফারিবা। আল্লাহ আঁরারে কবুল গরক, বড় গরি হঅ আমিন, আমিন। আর মা খালা মা বইন অলরে সঠিক সমঝ দান করুক, জোরে বলি আমিন। মা ফাতেমা ঠিকভাবে খানা খাইত ন ফাইল্লেও, গরিব অইলেও, উপবাস থাকিলেও, আল্লাহ তো আল্লাহ রসুলরে হনদিন ভুইল্যে না? ন ভুলে। আঁর নবী মা ফাতেমার বাড়িত আইস্যি। ও ফাতেমা, ও ঝি, দরজাগান খুলো। মা ফাতেমারে ডাকের, ডাকের, হনো সাড়া ন দের। আঁর নবী হদ্দে, আঁর ফাতেমা ন কে মাতের? ও লখতে জিগর, পারায়ে জিগর, ও ফাতেমা, ও ঝি কিনি দরজা খুলো। আঁই অন্যান্য দিন আইলে আঁই নবীরে বেড়াই লইবাল্লাই দরজা খুলিয়েরে সামনে চলি আইয়ো দে। আজিয়া তোঁয়ার হনো আওয়াজ নাই, দরজা ন খুইলতে লাইগ্গো, তার কারণ কি? ও ফাতেমা, ইক্কিনি দরজা খুলো। যখন দরজা ন খুলের, আঁর হায়াতুন নবী, জিন্দা নবী, আস্তে আস্তে কদম মারি মারি যারগই দি। মা ফাতেমা ঘরর ভিতরত্তুন আওয়াজ দি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী রে নবী, আঁই ফাতেমা ঘরর ভিতরে আছি। আব্বাজান, ইক্কিরি অনে অপেক্ষা গরন, আঁই দরজা খুলি দির। বড় গরি হঅ, সুবহানাল্লাহ। ওজি, ও ফাতেমা, দরজা খুলতে একটু দেরি কো গিয়ে? হদ্দে আব্বাজান, আজিয়া যিয়ান ঘটনা ঘটি গিয়ে, ইয়ানর মাঝে তিন্নান সমস্যা দেহা যার। এক নাম্বারর মাঝে খোদার নারাজি ফা গিয়ে, দুই নাম্বারর মাঝে আঁর হায়াতুন নবী, জিন্দা নবীর নারাজি ফা গিয়ে, তিন নাম্বারর মাঝে আঁর দুধের বাচ্চা ইবারও এক্কান নারাজি ফা গিয়ে। ওজি, কি রকম? মা ফাতেমা হদ্দে, আজিয়া 3 দিন পর্যন্ত হানা নাই। ও আব্বাজান, হানা ফিনা হাই ন ফারি দি। ফেডর চামলো, ফিডর চামলো বাজি গিয়ই দি। আঁর দুধের বাচ্চা হাউমাউ গরি গুজুরি গুজুরি হাঁদেদ্দে। আঁর বাচ্চা ইবারে দুধ দিত ন ফারির। হারন কিয়া? মায়ে হাইত ফাইল্লা না, দুধর বাচ্চা ইবা দুধ ফাইবো দে, ঠিক না বেঠিক অবা? মা ফাতেমা হদ্দে, আব্বাজান, আজিয়া 3 দিন পর্যন্ত উপবাস থাক্কি দি, আঁই হানা ফিনা হাই ন ফারি। এ হতাল্লাই আঁর দুধের মাসুম জাদু ইবারও দুধ দিত ন ফারির দি। বারবার দুধের বাটি ইবা দিলে আঁর সন্তান দুধ ন ফাদ্দে গুজুরি গুজুরি হাঁদের। ও আব্বাজান, আজিয়া আঁই কি গইজ্জি হইত ফারন না? আঁর ফোয়ার কান্না ইয়ান বন্ধ গরিবাল্লাই আঁর জুবান ইয়ান আঁর সন্তানর মুখর ভিতরে ঢুকাই দিয়ি, আঁর ফোয়ার মুখর ভিতরে ঢুকাই দিয়ি দি। আঁর জুবান ইয়ান আঁর ফোয়ায়ে চুষের, এডে জিব্বার মাঝে কি আইয়ার কি ফার, ইয়ান আঁর ফোয়ায়ে জানে, আঁর খোদায়ে জানে দে। আঁর জুবান ইয়ান দিতে দেরি, আঁর ফোয়ার কান্না বন্ধ অইতে দেরি নাই, আঁর ফোয়ার ক্রন্দন বন্ধ অইয়্যে, আঁর ফোয়া আঁর জিব্বা ইয়ান চুষের, ঠিক সেই মুহূর্তে অনে আইয়েনে আঁরে ডাক দিয়ন দে, আব্বারে, ও রসুল, হায়াতুন নবী, জিন্দা নবী, ও নুরুন নবী, অনে ডাক দিয়ন দে। আঁই এই মুহূর্তে অনর ডাকত সাড়া দিত ন ফারির, হারন আঁই যদি ইয়া রসুলাল্লাহ এন হইয়েরে ডাকত সাড়া দিলে, আঁর জিব্বা ইয়ান তো আঁর ফোয়ার মুখর ভিতরত্তুন বাইর অই যাইবোই, যার কারণে আঁর ফোয়া ক্রন্দন গরিবো, আঁর ফোয়া আবার কান্নাকাটি গরিবো। এইদিকে অনে একবার, দুইবার, তিনবার ডাইক্কন দে, অনর ডাকর মাঝে সাড়া দিত ন ফারি, আঁর লামকানর খোদা নারাজ অইবো, আঁই ফাতেমার উপরে বেজার অইবো। ও নবী, অনর নবুয়তর অন্তর মুবারকর মাঝেও বেথা ফাইয়ন। আবার যখন জিব্বা ইয়ান বাইর গইজ্জি, আঁর দুধর ফোয়া যিবার জুবান ইয়ান চুষেদ্দে, আঁর ফোয়াও তো বেথা ফাইয়্যে। ও আব্বাজান, কেন গইত্তাম? আঁর হায়াতুন নবী, জিন্দা নবী, চক্ষু মুবারকের পানি মুবারক ছাড়ি দিয়ে, ও ফাতেমা, এত কষ্ট গরি জীবন যাপন গইত্তে লাইগ্গো দে, আজিয়া 3 দিন পর্যন্ত উপবাস থাকি, ও ফাতেমা, দুধর ফোয়া ইবা দুধ ন ফাদ্দে, তোঁয়ার জুবান ইয়ান ফোয়া ইবার মুখর ভিতরে ঢুকাই দিয়ো দে, এই ফোয়া যে তোঁয়ার জুবান ইয়ান চুষের, ও ফাতেমা, এত কষ্ট গরি জীবন যাপন গইত্তে লাইগ্গো, তারফরও তো হনদিন নামাজ ন ছাড়ো, রোজা ন ছাড়ো, স্বামীর অন্তরর মাঝে বেথা ন দো। ও ফটিকছড়ির আঁর পর্দানশীন মা খালা মা বইনল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়ে শ্রবণ করুন। মা ফাতেমা হনদিন পর্দা খেলাফ ন গরে, স্বামীর লই বেয়াদবি ন গরে, স্বামীর অন্তরর মাঝে বেথা ন দে। মা ফাতেমা কিভাবে চইল্যি, আজি আঁরার মহিলা অলে কিভাবে চলের, এ হতাল্লাই আঁই অনুরোধ গইজ্জুম দে, সামনে রমজানুল মুবারক মাস, সরে সরে নামাজ চান ধরো, পর্দা মজিন চলো, রমজান মাসর প্রস্তুতি গ্রহণ গরো। স্বামী আছে, স্বামীর কদর গরিবা, স্বামীর ইজ্জত গরিবা। স্বামী বিদেশ গিয়ে, ইবা দূরে দূরে যাইয়েরে জব গরে, চাকরি গরের, গাড়ি লই বাইরিবো, খালত যাইবো, বিলত যাইবো। ও মাজান, অনর স্বামী দূরে আছে, অনে ঘরর ভিতরে বই বই নামাজ চান হেফাজত গরি, চাইর দেবালর ভিতরে আত দুনিয়ান তুলিয়েরে দোয়া গরিবা। ও আল্লাহ, আঁর স্বামীরে বলা মুসিবতত্তুন হেফাজত গরো, আঁর স্বামীর হায়াতের বাজেট ইবা লম্বা গরি দো, আঁর স্বামীর তেজারতর মাঝে মাঝে উন্নতি দ। এইভাবে অনে দোয়া গরো, অনর দোয়ায়ান আল্লার দরবারর মাঝে কবুল অইবো। স্বামী বিপদত ফইত্তো ন, অনর সন্তান বিদেশ গিয়ে দে, সাগরত গিয়ে দে, লবণর মাডত গিয়ে দে, চাকরি গরের দে, গাড়ি লই রোডর মাঝে চলাফিরা গরের দে, অনর ফোয়াইবারেও আল্লায় হেফাজত গরিবো। এ হতাল্লাই আল্লার হাঁছে চঅ, আল্লার হাঁছে ফরিয়াদ গরো। আঁর নবীর উসিলায়, আহলে বাইতর উসিলায়, বিশেষ করে মা ফাতেমার উসিলায়, আজিয়া মা ফাতেমার জীবনী হইতে লাইগ্গন দে, মা ফাতেমার উসিলা দিয়েরে আল্লাত্তুন চাইলেও আল্লায় মুহূর্তের ভিতরে দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। কেন গরি জীবন যাপন গইজ্জে দেইক্কন নি অবা? তারফরও নামাজ ন ছাড়ে, হনদিন রোজা ন ছাড়ে, কোরআন শরীফ তেলাওয়াত গরের, জিকির আজকার গরের, তসবিহ তাহলিল পাঠ গরের, ঠিক না বেঠিক অবা? মা ফাতেমার বিয়াফারে কিয়ামতর ময়দানত আল্লায় আলগ আলগ পৃথক পৃথক ভাবে হুকুম জারি গরিবো। বড় গরি হঅ না সুবহানাল্লাহ। আঁর নবী হদ্দে, যখন কিয়ামতর ময়দান কায়েম অইবো, একজন মুনাদি ইবে নেদা গরিবো, আল্লার পক্ষত্তুন আওয়াজ আইবো দে, يا أهل الجميع غضوا أبصاركم. ও ময়দানে মাহশরর মানুষ, তোঁয়ারা বিয়াগ্গুনে চোখ দুনুয়া বন্ধ গরি ফেলো। চোক্কু বন্ধ গরি ফেলো। ও খোদা, চোখ বন্ধ গইত্তাম? হদ্দে জি, চোখ বন্ধ গরি ফেলো। ও আল্লাহ, কেন অইয়ে দে? হদ্দে তোঁয়ারা চোখ বন্ধ গরি ফেলো। تمر فاطمة بنت محمد صلى الله عليه وسلم. এই কিয়ামতর ময়দানত আঁর হাবিবর কন্যা হযরত ইমাম হাসান হুসাইনর আম্মাজান, মৌলা আলী শেরে খোদার মুহাব্বতের স্ত্রী, জান্নাতের কোটি কোটি মহিলাদের সর্দার হযরতে মা ফাতেমা আইয়ের, তোঁয়ারা চোক্কু বন্ধ গরি ফেলো। ও খোদা, আঁরা চোখ খোলা তাইলে কেন অইবো দে? না, না, চোখ খোলা রাখি ন ফারিবা। যেহেতু মা ফাতেমা দুনিয়ার জমিনর মাঝে এমন ভাবে জীবন যাপন গইজ্জে দে, বেগানা ফুরুষে হনদিন ন দেখে, হনদিন পর্দা খেলাফ ন গরে, বড় আওয়াজ গরি হতাও ন হয়। মা ফাতেমা এন গরি আল্লারে ভয় গইজ্জে, আঁর নবীর কানুন মোতাবেক জীবন যাপন গইজ্জে। ও দুনিয়ার মানুষ, আজিয়া মা ফাতেমারে আল্লায় কিয়ামতর ময়দানর মাঝে হত ইজ্জত দিয়ে দে, সম্মান দিয়ে দে, বেগ্গুনে চোক্কু বন্ধ গরি ফেলো। মা ফাতেমারে হনিকিয়ে চাই ন ফারিবা। মা ফাতেমা কিয়ামতর ময়দানত আইয়ের দে। ও পর্দানশীন মা খালা মা বইনল, দেইক্কন নি, মা ফাতেমা হদে, ইবারে আল্লায় হতিন ইজ্জত দিয়ে, সম্মান দিয়ে, ইবা তো একজন মহিলা, ইবার দাম কে বাড়ি গিয়ে, হারন কিয়ল্লা হইত্তারন নি? মা ফাতেমার চোগর মাঝে শরীয়তর চশমা লাগাইয়ে, মা ফাতেমার হাতর মাঝে শরীয়তর বেড়ি লাগাই দিয়ে, মা ফাতেমার ঠেঙর মাঝে শরীয়তর জিনজিন ফরিধান গইজ্জে। এ হতাল্লাই যিয়ান মন চায় ইয়ান চোগে ন চায়, যিয়ান মন চায় ইয়ান হাত দিয়েরে টাচ ন গরে, যিক্কে মন চায় ইক্কে কদম মারি মারি ন যায়। আল্লার কোরআন মজিন চইল্লি, হাদিস মজিন চইল্লি, এক কথায় আঁর নবীরে এতিন মুহাব্বত গইজ্জে দে মা ফাতেমা দুনিয়ার জমিনর মাঝে রসুলাল্লাহ বুলি বেশি বেশি হাইন্দি। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া ہر کہ عشق مصطفیٰ سامانی اوست، بحر بر در گوشۂ دامانی اوست. صلاة یا علیکم. আহা, হ, চোক্কু বন্ধ গরি ফেলো। চোখ বন্ধ গরি ফেলাইয়ে। মা ফাতেমা আইস্যে। 30,000 বছরে রাস্তা হন দে অবা পুলসেরাত, যিয়ান চুলত্তুন বড় চিকন, তরবারিত্তুন বড় ধারালো। এই রকম পুলসেরাতর গোড়াত যখন গিয়ে, مع 70,000 جارية من الحور العين كمر البرق। ও দুনিয়ার মানুষ, মা ফাতেমার ইজ্জত সম্মান দেখো। আল্লাহ পাক রব্বুল আলামিন জন্নাতর হুর অলরে ডাক মারিবো, ও জন্নাতি হুর, মা ফাতেমা ফুলসিরাতর গোড়াত আইস্যে দে ন না? 1000 ন, 2000 ন, জন্নাতর 70,000 হুর মা ফাতেমারে বেড়াই নিবার লাই আইবো দে, বিজলির মতো দ্রুত গতিতে ফুলসেরাত ইয়ান ফার অই জন্নাত মাঝে ঢুকাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আজিয়া হইতে লাইগ্যো দে হুজুর, শরীরর মাঝে এনার্জি আছে, শক্তি আছে, টিঁয়া ফইসা তো আঁত্তুন আছে, কিয়ল্লা স্বামীর হতা মানা ফরেদ্দে, স্বামীর হতা মজিন কিয়ল্লা চলা ফরেদ্দে? ও মা খালা মা বইনল, স্বামীর হতা মজিন ন চলিলে আল্লায় ধরিবো দে, অনে কবরর ভিতরে শান্তি ন ফাইবন, কিয়ামতর ময়দানর মাঝেও আঁর রসুলর সুপারিশ ফাইতেন ন, অনত্তুন জাহান্নামর শাস্তি আস্বাদন গরা ফরিবো। আল্লাহ হদ্দে কোরআন শরীফর মাঝে, إن بطش ربك لشديد। ও বন্ধু, অনর প্রভুর ধরা বেশি শক্ত। আল্লায় ধরিবো দে, আল্লার ধরাত্তুন হনিকিয়া বাঁচি ন ফারিবো। হিসাব লইবো দে, হিসাব দঅন ছাড়া সামনে কদম মারিবার ক্ষমতা হনিকিয়াত্তে নাই। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লাই আসল যিবা বিচারক, বিচারকদের বিচারক, أليس الله بأحكم الحاكمين। ও বান্দা, আমি আল্লাহ বিচারকদের বিচারক নয় কি? তার মানি দুনিয়ার জমিনর মাঝে অনে বাদশা অইয়ন দে, অনে প্রাইম মিনিস্টার অইয়ন দে, অনে এমপি অইয়ন দে, অনে চেয়ারম্যান, অনে মেম্বার, অনে সমাজর মাঝে সর্দারি গইত্তে লাইগ্যো, টিঁয়া আছে, ফইসা আছে, অনত্তুন ক্ষমতা আছে, চাইয়ো দুনিয়ার জমিনর মাঝে সাদাসিধে মানুষ অলরে হষ্ট দিন ন ফারিবা, মা খালা মা বইনল স্বামীর অন্তরর মাঝে হষ্ট দিন ন ফারিবা, পর্দা খেলাফ গরিন ন ফারিবা, শরীয়ত বিরোধী হাজ গরিন ন ফারিবা। যদি গইজ্জো দে অই, শরীরত্তুন রুহ যখন বাইর অই যাইবোই, চোখ দুনুয়া বন্ধ অইবো দে, আর ফোয়ারা অনর ফোয়ারা হনিকিয়া যাইতো ন। সেই আঁধার কবরর মাঝে যখন আজাবর ফেরেস্তা চলি আইবো, গুজরি গুজরি হাঁদিলেও হনো নেতারে কর্মীয়ে বাঁচাই ন ফারিবো, হনো কর্মীরে নেতায়ে বাঁচাই ন ফারিবো। ও ভাইয়ল, এডে জনম জনম কিয়ামতর ফজর ফইজ্জন্ত একা একা ফরি থাকন ফরিবো। ফাতেমা, অজি, টেনশন ন গইজ্জো। 3 দিন উপবাস থাকিলো, ফোয়ায়ে দুধ ন ফাদ্দে, অনর জিব্বা ইয়ান ঢুকাই দিয়ো দে, ফোয়ায়ে চুষেদ্দে না। অজি, আঁই তোঁয়ারে জন্নাতর বেশারত দিলাম, সুসংবাদ দিলাম। অজি, তুঁই জন্নাতি, বড় গরি হঅ না, সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালামরে ডাক দিয়ে, ও জিবরিল, আঁর আদমরে জন্নাতর মাঝে অমুক জাগাত যিবে হাউজ আছে, ইবার পাশে লই যঅ। হযরতে জিবরাইল আলাইহিস সালামে আঁরার বাফ আদম সফিউল্লাহ আলাইহিস সালাতু ওয়াস সালামরে জন্নাতর জাগা ইয়ানত আইন্যে, হাউজর পাশে দেহা যাদ্দে এক্কান স্বর্ণের খাট, স্বর্ণের খাট দেহা যার, ওই স্বর্ণের খাটের মধ্যে উগ্গো স্বর্ণের সিন্দুক দেহা যার, ওই সিন্দুক ইবা তালা লাগানো। বাফ আদমে হদ্দে, ও জিবরিল, আঁরে হডে আনিলা? ও আদম সফিউল্লাহ, অনে সিন্দুক ইবা খুলো। হদ্দে আঁর হাছে তো চাবি নাই, ইবার মাঝে তালা লাগানো দেহা যার। হুজুর, অনে আঁর মুখে মুখে ফরন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অবু কলমায়ে তৈয়বা ফরিগে, এনে তালা ইবা খুলি গিয়ে। ওই সিন্দুকর ভিতরে দেহা যাদ্দে একজন নুরানি সুরতর মহিলা, এত সুন্দর, বাফ আদমে হদ্দে আগে হনোদিন ন দেকি। ইবার মাথার মধ্যে উগ্গো নুরানি তাজ দেহা যার, ওই তাজ ইবাত্তুন আলো বাইরর, নূর ঝিলিক মিলিক গরের। ইবার দুই হাঁদর মাঝে দুয়ো সন্তান, দুয়ো বাচ্চা দেহা যার। হযরতে বাপ আদম আলাইহিস সালাতু ওয়াস সালাম জিবরিল আমিনরে ডাক দিয়ে, ও জিবরিল, আঁরে হঠাৎ গরি জাগা ইয়ানত কিয়ল্লা আনিলা? এডে দেহা যাদ্দে ইবা হনলে, ইবার পরিচয় কি? হযরতে জিবরাইল আলাইহিস সালামে জোয়াব দের, ও আল্লাহর নবী, আদম সফিউল্লাহ আলাইহিস সালাম, আল্লাহ হুকুম গইজ্জে দে, এই হাকিকত ইয়ান অনরে জানাই দিবার লাই, ইতারার লই পরিচয় গরাই দিবার লাই। ও জিবরিল, ইবা হন মাইয়াফোয়া, এত সুন্দর, এত নুরানি? ও নবী, ইবা অইয়ে দে আখেরি জামানার নবী, দু জাহানের বাদশা নবী, শামসুদ্দুহা, বদরুদ্দুজা, শামসুস সাকালাইন, শফিউল মুজনিবিন, রহমাতুল্লিল আলামিন, আঁর হায়াতুন নবী, জিন্দা নবীর কলিজার টুকরা মাইয়া, হযরতে মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। ও জিবরিল, দুই হাঁদর মাঝে দুয়ো মরদ ফোয়া দেহা যার, ইতারার পরিচয় কি? একজন অইয়ে দে হযরতে ইমামে হাসান, আর একজন হযরতে ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা। ও জিবরিল, মাথার মধ্যে উগ্গুয়া নুরানি তাজ দেহা যাদ্দে, ইবার পরিচয় কি? ও আদম সফিউল্লাহ, ইবা অইয়ে দে আল্লাহর হাবিব, আল্লাহর বন্ধু, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বাপ আদমে গুজরি গুজরি হাঁদি উইট্টে, ও জিবরিল, আঁরে হঠাৎ গরি জাগা ইয়ানত আনি ইতারারে কিয়ল্লা পরিচয় গরাই দিয়ো দে? জিবরিল আমিনে হদ্দে, হুজুর, ও বাপ আদম আলাইহিস সালাম, অনে যদি আল্লাহর হাঁছে ফরিয়াদ গরন দে অই, দরখাস্ত পেশ গরন দে অই, আল্লাহর হাঁছে দোয়া গইল্লে, ইতারার নাম দিয়েরে, ইতারার উসিলা দিয়েরে আল্লাহর হাঁছে দোয়া গরিবন। হারার উসিলা অবা? মা ফাতেমার উসিলা দিয়েরে, হাসান হুসাইনর উসিলা দি, আঁর হায়াতুন নবী, জিন্দা নবীর উসিলা দিয়েরে, আহলে বাইতর উসিলা দিয়েরে আল্লাহর হাঁছে যদি ফরিয়াদ গইজ্জো দে অই, আল্লাহ পাক রব্বুল আলামিন মুহূর্তর ভিতরে অনর দোয়া ইয়ান কবুল গরিবো, অনর ফরিয়াদ আল্লাহর হাঁছে মঞ্জুর অইবো। অনে যিয়ান চাইবন আহলে বাইতর উসিলায়, মা ফাতেমার উসিলায় আল্লায় অনরে ইয়ান দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। তইলে আহলে বাইতর সম্পর্ক শুধু এডে দুনিয়াত ন, ইতারার লই সম্পর্ক উপরে জন্নাতর মাঝে আছে না নাকি নাই? দেইক্কন না বা, শুধু উসিলা দিয়েরে চাইবন দে। ও বাপ আদম আলাইহিস সালাম, অনে ইতারার উসিলা দি, ইতারার নামর উসিলা দিয়েরে আল্লাহর হাঁছে ফরিয়াদ গইত্তে দেরি, আল্লায় দোয়া কবুল গইত্তে দেরি অইতো ন। এতল্লা আঁরাত্তুন আহলে বাইতে রসুল লাইবো নাকি ন লাইবো? আঁর নবীর আওলাদ, আওলাদে রসুল লাইবো নাকি ন লাইবো? মুহাব্বত গরো, মুহাব্বত ইয়ান অন্তরর মাঝে ফিট গরো। আঁর মুরব্বি বাফল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, হনো উপায় নাই অবা। আহলে বাইতে রসুল লাগিবো, আঁর হায়াতুন নবী লাগিবো, ঠিক না বেঠিক অবা? নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা, জানো দুনিয়াওয়ালা, নবী মোদের নয়নমণি, নবী মোদের নয়নমণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা। সালাতুন ইয়া আঁর সময়ও শেষ অবা, আঁরে যিবা টাইম দিয়ে, টাইম ইবা প্রায় শেষ। তাই অনুরোধ গইজ্জুম দে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যেইভাবে জীবন যাপন গইজ্জে, দুনিয়াতও ইজ্জত সম্মান, কবরর ভিতরে শান্তি, কিয়ামতর ময়দানত আল্লায় মা ফাতেমার লাই আলাদা পৃথক হুকুম জারি গরিয়ে নাকি ন গরে? আল্লাহ হদ্দে, মা ফাতেমা ইবা সাধারণ মাইয়াফোয়া ন, তুঁয়ারা চোখ বন্ধ গরি ফেলো। মা ফাতেমা যাইবো দে, আঁরা বিয়াগ্গুন চোগরে বন্ধ গরি ফেইল্লুম। ফুলসেরাতর গোড়াত আইবো দে 70,000 জন্নাতি হুর মা ফাতেমারে বিজলির মতো দ্রুত গতিতে বেড়াই নিবার লাই। বড় গরি হঅ না সুবহানাল্লাহ। সম্মান আছে না নাকি নাই? আঁর রসুলাল্লায় মা ফাতেমা হাইন্দি, আঁর নবীও মা ফাতেমারে বেশি বেশি মুহাব্বত গইত্তো। এই রহম মাদারিজুন নবুওয়া শরীফর মাঝে লেখেদ্দে, আঁর রসুল যহন মা ফাতেমার হাছে গিয়ে, দেহা যাদ্দে মা ফাতেমা রুটি বানার, চুলার মাঝে রুটি দের, মা ফাতেমার শরীরত্তুন জব জব গরি ঘাম ফরের। আঁর নবী হদ্দে জি, ও মা ফাতেমা, একটু গরি অনে পিছন আই যনগই, অবশিষ্ট রুটি যেগুন আছে, এগুন আঁই ফাগাই দি, এগুন আঁই বানাই দি। তহন মা ফাতেমা পিছনে চলি আইস্যে। আঁর হায়াতুন নবী, জিন্দা নবী, সামনে যাইয়েরে রুটি এগুন যহন চুলার ভিতরে রাকের, 5 মিনিট যারগই, 10 মিনিট যারগই, সময় যারগই অবা, কিন্তু রুটি এগুনর মাঝে আগুন ন লাগের, অইনে আসর ন গরের, রুটি এগুন ফুরা ন যার। মা ফাতেমা অবস্থা দেখিয়েরে চক্ষু মুবারকের পানি মুবারক ছাড়ি দিয়ে, আব্বা গো, ইয়া রাসূলুল্লাহ, এতক্ষণ ফইজ্জন্ত আঁই রুটি বানাইদ্দি, রুটি বিয়াগ্গুন আগুনর মাঝে ফুরা যার। ও রসুল, অনে যহন রুটি এগুন চুলার মাঝে রাইক্কন, আঁই দেখিদ্দি মিনিটর ফর মিনিট যারগই, সময় অতিবাহিত অর আছা, কিন্তু রুটি এগুনর মাঝে আগুন তো ন বাজের, এই রুটি এগুন ফুরা ন যার। আঁর নবী হদ্দে, ফাতেমা, আঁই তো আল্লাহর নূর সৃষ্টি, আঁই তো আল্লাহর নূর, আল্লায় আঁই নবীরে বানাইয়ে দে, বন্দা অলরে, উম্মত অলরে আগুনত্তুন দূরে রাকিবার লাই। আঁই নবীর হাতর মাঝে যিয়ান বাজিবো, ইয়ানর মাঝে আগুনে হনদিন আসর গরিত ন ফারিবো, আগুনে হনদিন ক্ষতি গরিত ন ফারিবো। ও ফাতেমা, এই রুটি এগুন আঁই নবীর হাতত বাইজ্জে দে, আঁই নবীর হাতর মাঝে বাইজ্জে দে রুটি, দুনিয়ার আগুনে হনদিন ফুরিত ন ফারিবো, জাহান্নামর আগুনে হনদিন ফুরিত ন ফারিবো। এবার ফটিকছড়ির আঁর বাপ ভাইঅল, মুরব্বিঅল, যুবক ভাইঅল, ও মা খালা মা বইনঅল, গভীরভাবে চিন্তা গরি চঅনগই, আঁর নবীর হাতর মাঝে বাইজ্জে দে রুটি আগুনর মাঝে ফুরা ন যাদ্দে। আঁরা যদি নবীরে মুহাব্বত গরিদ্দি অই, রসুলর দলর মাঝে থাকিদ্দি অই, আহলে সুন্নত ওয়াল জামাতর আকিদায় বিশ্বাসী অইদ্দি অই, আঁরা যদি আহলে বাইতরে মুহাব্বত গইল্লে, আওলাদে রসুলরে মুহাব্বত গইল্লে, আঁরার শরীরর মাঝে হনদিন আগুন বাইজতো ন, জাহান্নামত্তুন আল্লায় আঁরারে বাঁচাই লইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। তইলে মুহাব্বত রাকিত ফাইল্লে লাভ আছে না নাকি নাই? দেইক্কন নি অবা, আঁর রসুলর হাত মুবারকত বাইজ্জে দে, এ রুটি ইবার মাঝে আগুন ন লাগের দে। মা ফাতেমা, মা ফাতেমার অনেক নাম আছে, তন্মধ্যে মা ফাতেমারে ফাতেমা কিয়াল্লা হইয়ে দে হইত ফারন নি? ফাতেমা, ফাতমুন থেকে ফা, ত, মিম। ফাতেমা, আঁরার দেশর মাঝে ফাতিম হঅ দে ফোয়া, যিবারে মাত্তুন দুধ ছাড়া অইয়ে, যিবারে মায়ে ফোয়ারে দুধ পান ন গরার দুধ ছাড়া অইয়ে, অর্থাৎ 2 বছর ফইজ্জন্ত দুধ হাবাই ফেলাইয়ে, ফোয়া ইবারে ফাতিম হয়। ফোয়া ইবারে কি হঅ দে? ফাতিম, ইবে দুধত্তুন দূরে। মা ফাতেমারে ফাতেমা হঅ দে কিয়াল্লা হইত ফারন নি? যারা মা ফাতেমারে মুহাব্বত গরিবো, মা ফাতেমারে ভালোবাসিবো, মা ফাতেমার জীবনী হই হই চোগর ফানি ছাড়ি দিবো, যেই মা খালা মা বইনঅল মা ফাতেমারে মুহাব্বত গরিবো, হদে মা ফাতেমা ইতারা বিয়াগ্গুনরে জাহান্নামত্তুন দূরে রাকিবো, জাহান্নামর অইনে টাচ গরিত ফাইত্তো ন, ইতারারে লই বেহেস্তর মাঝে ঢুকিবো, এতাল্লা ইবার নাম রাইক্কে দে ফাতেমা। বড় গরি হঅ না সুবহানাল্লাহ। দুনিয়া চাইয়ে না হনো? দুনিয়া ন চায়, দুনিয়া ন চায়। আরেক্কান নাম অইয়ে দে বতুল। ইবার লকব, যে ফাতেমার লই দুনিয়ার লই হনো সম্পর্ক ন আছিল। এতাল্লাই মা ফাতেমা চেয়ারারে হালা গইল্লে আল্লার পক্ষত্তুন জন্নাতি পোশাক ফইজ্জন্ত চলি আইয়ে। এক্কা বড় গরি হঅ না সুবহানাল্লাহ। আঁর নবীর হাছে আইস্যে দে ইয়াহুদি মাইয়াফোয়াঅল। অবা, টাইম তো শেষ। আচ্ছা। আর কিছু হওয়া যাইবো না? ইয়াহুদি মাইয়াফোয়াঅল আঁর নবীর হাছে আইস্যি আরজ গরেদ্দে, অবা অনে মুসলমানর নবী, অনর হাছে আইস্যি দে, আঁরার বাড়ির মাঝে এক্কান অনুষ্ঠান চলিবো, শাদি চলিবো নি, অনে ইক্কিনি আঁরার বাড়ির মাঝে অনর মাইয়া ফাতেমারে আঁরা দাওয়াত দিবাল্লা আইস্যি দে, ইক্কিনি দাওয়াত্তান কবুল গইল্লে আঁরার দাওয়াতর মাঝে ফাটাইলে, আঁরা ফখর গরিত ফাইজ্জুম, গৌরব গরিত ফাইজ্জুম দে, চঅ ভাইয়া মুসলমানর নবীর মাইয়া ফাতেমা আজি আঁরার অনুষ্ঠানত আঁরার দাওয়াতর মেহমান বনি আঁরার বাড়িত আইস্যি। বড় গরি হঅ না সুবহানাল্লাহ। আচ্ছা, আচ্ছা। মারহাবা ইয়া। জলওয়াগর হো বা জামাল ও বা কামাল, জলওয়াগর হো বেনজির ও বেমিসাল। মারহাবা ইয়া, মারহাবা। বাহ, তো হইতাম আছিলাম দে, আঁর হায়াতুন নবী, জিন্দা নবীর হাছে যহন ইতারা দরখাস্ত পেশ গইজ্যে, আঁর রসুলে হদ্দে, ঠিক আছে, তোঁয়ারার দাওয়াত কবুল গরিলাম, আঁর মাইয়া তোঁয়ারার বাড়িত যাইবো, তোঁয়ারার দাওয়াতত যাইবো। এক্কা বড় গরি হন, সুবহানাল্লাহ। ইতারার নিয়ত কিন্তু বেশি হারাফ আছিল। চলি আইস্যি, এই মাইয়াফুয়াগুনে মনে মনে চিন্তা গরেদ্দে, অবা, নবীত্তুন কিছু নাই, মা ফাতেমা ইবা দুনিয়া ন ছার। হদ্দে দুনিয়ার লই মা ফাতেমার লই হনো সম্পর্ক নাই, মা ফাতেমাত্তুন ভালো পোশাক নাই। আঁরা অনুষ্ঠানর দিন, আঁরার স্বামী অলত্তুন টিঁয়া আছে, আঁরার বাফ অলত্তুন টিঁয়া আছে, ইতারা আঁরারে দামি দামি পোশাক পরিধান গরাইবো। হুজুর আইয়ের দে ন বা? নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাব আলহাজ মাওলানা আবু بنا دو میرے سینہ کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا علیکم۔ হদ্দে আঁরা তো দামি দামি পোশাক পরিধান গইজ্যুম, মা ফাতেমা আইবো দে। ও পর্দানশীন মা খালা মা বইন অল, গভীর মনোযোগ অবা। মা ফাতেমা, দেইক্কন নি, আজিয়া যেই মহিলা, যেই মা ফাতেমা দুনিয়ার জমিনত থাকতেই আঁর রসুলে হদ্দে, ও ফাতেমা তুঁই জন্নাতি, জন্নাতি মহিলাদের সর্দারিনী। বড় গরি হন সুবহানাল্লাহ। দাম আছে না নাকি নাই? ইজ্জত আছে না নাকি নাই? ইতারা বেগ্গুনে খিয়াল হারাফ গরি কি? হদ্দে আঁরা দামি দামি পোশাক পরিধান গইজ্যুম, নবীর মাইয়া ফাতেমা, ইবা তো গরিব, ইবাত্তুন টিঁয়া নাই, ফইসা নাই, দামি পোশাক নাই। এনে পোশাক যিবা ফরি আইবো, ফুরাতন মিক্কান উগ্গো পোশাক ফরিবো দে, ফাড়া চুড়া। হদ্দে আঁরা বেগ্গুন ইবা দেখিয়েন আইস্যুম দে, অবা চঅ, ইবা বলে মুসলমানর নবীর মাইয়া ফাতেমা ইয়া পোশাক ফরিগিয়ে দে ইবা কি রকম? হদ্দে আঁরা ইয়ান লইয়েরে তামাসখুর গইজ্যুম, আঁরা ঠাট্টা গইজ্যুম, বড় গরি হন নাউজুবিল্লাহ। নিয়তরে হারাফ গরি বই রই। মা ফাতেমা পোশাক পরিধান গইজ্যে, আঁর হায়াতুন নবী, জিন্দা নবী, মা ফাতেমার পোশাক ইবা দেখি আঁর রসুলে কাঁদি উইট্যে। ও আল্লাহ, আজিয়া ইয়াহুদি মাইয়াফুয়ালে দাওয়াত গইজ্যে, আঁই নবী হুকুম দি ফেলাই, এজাজত দি ফেলাই, আঁর মাইয়া ফাতেমা দাওয়াতি মেহমান বনি যাইবো। ও খুদা, পোশাক যিবা দেহা যার, এই পোশাক পরিধান গরি গেলে আঁর মাইয়ার ইজ্জত হমিবো, আঁই নবীর ইজ্জত মান ক্ষুণ্ণ অইবো। ও খুদা, এই পোশাক লইয়েরে কেন গরি ফাটাইতাম? আঁর রসুল যখন কাঁদের, আল্লাহ পাক রব্বুল আলামিন হযরতে জিবরিল ফেরেশতারে ডাক দি, ও জিবরিল, কি চাইয়ো, কি চাইয়ো? মদিনা শরীফর মাঝে আঁর বন্ধু কাঁদের দে, আঁর রসুলে কাঁদিলে, আল্লাহ সাথে সাথে আল্লাহর নবী যিয়ান চাই, আল্লাহ ইয়ান দান গরে। এমনকি কোরআন শরীফত আল্লাহ বয়ান গরেদ্দে, ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। বন্ধুরে, আমি আল্লাহ অচিরেই আপনাকে এমনভাবে দান করব, আপনি রাজি হয়ে যাবেন, সন্তুষ্ট হয়ে যাবেন। আল্লাহ আঁর নবীরে এমনভাবে দান গরিবো দে, আঁর রসুল খুশি অই যাইবোই। ও বন্ধু, এন গরি চোগর ফানি ছাড়ি দি, কিয়াল্লা কাইনতে লাইগ্গন দে? ও হায়াতুন নবী, জিন্দা নবী, অনে না কাইন্দন, না কাইন্দন। জিবরিল আমিনরে ডাক মাইজ্যি, ও জিবরিল, বেহেস্তত্তুন মা ফাতেমাল্লাই এক জোড়া পোশাক লই, ইক্কিনি দুনিয়ার জমিনত যঅ, আঁর বন্ধুর হাত মুবারক মুবারকর মাঝে দিবা। মা ফাতেমা এই জন্নাতি পোশাক ইবা পরিধান গরি দাওয়াতত যাইবো দে। ও জিবরিল, দেরি ন গইজ্জো। হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালাম ওই জন্নাতি পোশাক ইবা লই আঁর নবীর দরবারর মাঝে হাজির অইয়ে, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাহমাতাল লিল আলামিন। ও নবী, আল্লায় ফাটাইয়ে দে আঁই জিবরিল আমিন চলি আইস্যি দে। ও জিবরিল, হঠাৎ গরি কিয়াল্লা আইস্যো? এই পোশাক ইবা জন্নাতত্তুন, বেহেস্তত্তুন ফাটাইয়ে দে। এই পোশাক ইবা মা ফাতেমারে পরিধান গরাই দঅ। মা ফাতেমা পোশাক ইবা পরিধান গরিয়েরে অনুষ্ঠানত যাইবো দে, ইয়াহুদি মাইয়াফুয়া অলর দাওয়াতত যাইবো দে। আঁর নবী মা ফাতেমারে ডাক দিয়ে, অজি আর হাঁদা ফইত্তো ন, মন ছোড গরা ফইত্তো ন। আল্লায়ে জন্নাতত্তুন পোশাক ফাটাই দিয়ে। ও মা, মা, ও ফাতেমা, এক্কিনি জন্নাতি পোশাক ইবা পরিধান গরো। এডে ফটিকছড়ির জমিনর মাঝে ইদ্দে কুরবানি আঁরার মহিলা অলল্লাই জন্নাতত্তুন পোশাক আইবো না? হাঁদিলেও আল্লায় পোশাক উগ্গো দিবো ফাল্লার না? ও মা, আজিয়া মা ফাতেমা চেহারা মলিন গইল্লি, হাঁদিলি, আল্লায় জন্নাতত্তুন পোশাক ফাটাই দেয়, ঠিক না বেঠিক? মা ফাতেমা পোশাক ইবা পরিধান গইজ্জে, দাওয়াতত যার, ইয়াহুদি মাইয়াফুয়া অলে হদ্দে বইয়ো, এন্দি বইয়ো ইয়া, ফাতেমা এহন আইবো ইয়া। আইলে মতো পোশাক ইবা দেখিয়েরে বেগ্গুন তামাস্খুর গরিবা, ঠাট্টা গরিবা, আঁসিবা। হদ্দে আঁরা ইবার আজিয়া মান সম্মান ইজ্জত হমাই ফেলাইয়ুম, হষ্ট দিয়ুম। এন হই হইয়েরে হারাফ এক্কান গুমান লই, পরিকল্পনা লইয়েরে বই রইয়ে। মা ফাতেমা জন্নাতি পোশাক পরিধান গরিয়েরে, দুনিয়াত থাকতে জন্নাতি পোশাক পরিধান গইজ্জে দে। এই জন্নাতি লেবাস ইবা ফরি মা ফাতেমা যখন দাওয়াতত গিয়ে, ইয়াহুদি মাইয়াফুয়া অলে দূরত্তুন দেইক্যে, দূরত্তুন দেখিয়েরে হদ্দে, ও ভাই, ইবা হন, ইবা ফাতেমা ন নে? হদ্দে জি, চাই রইয়ে, ও ভাই, মা ফাতেমা, যত আইয়ের, খুশবু আইয়ের, সুগন্ধি আইয়ের, বুঁ বুঁ গরি নাকর ভিতরে ঢুকের আই। ও মা, মা ফাতেমা, এত সুন্দর পোশাক ইবা হরে ফাইয়ে? আগে যিয়ান মা ফাতেমার লই আঁসিবাল্লাই ইতারা পরিকল্পনা গরি আছিল দে, জেহেনত্তুন ইয়ান গিয়ই, এহন মা ফাতেমারে দেখি আশ্চর্য অই গিয়ই। মা ফাতেমা যত হাঁছা আইয়ে, ইয়াহুদি মাইয়াফুয়া অল বিয়াগ্গুন চেয়ারত্তুন তিয়াই যারগই, বেগ্গুন উডি যারগই। মা ফাতেমারে চতুর্মিক্কাত্তুন বেড়াই ধইজ্জে, কিছু আগে কিছু পিছনে, মা ফাতেমা মাঝখানে। ও ফাতেমা, আঁরা অনল্লাই অপেক্ষা গরিদ্দি, অনে এত সুন্দর পোশাক পরিধান গরি আইস্যন দে। ও ফাতেমা, বইয়ন চাই। মা ফাতেমা যাইয়েনে, শাহজাদি, আঁর নবীর কলিজার টুকরা কন্যা সন্তান মা ফাতেমা এক পাশে বইস্যে। ইয়াহুদি মাইয়াফুয়া অলে ফুছার লদ্দে, একজন আরেকজনরে হর, তোঁয়ার ইবা হ টিঁয়া? হদ্দে আঁর ইবা হাজার হাজার টিঁয়া। এত সুন্দর পোশাক ফরিলাম দে, আঁরার পোশাক ইবা মা ফাতেমার পোশাকর মতো নয়। এন কেনে সুন্দর, এন্ডিল্লা পোশাক তো আঁরা স্বপ্নত ন দেখি, খাবর ভিতরে হনদিন ন দেখি। ইয়াহুদি মাইয়াফুয়া অলে জিজ্ঞাসা গরেদ্দে, ফাকালাতিন নিসা, মাইয়াফুয়াগুনে ডাক মারের, মিন আইনা লাকি হাজা ইয়া ফাতেমাতু রাদিয়াল্লাহু তাআলা আনহা। ও ফাতেমা, অনে যিবা পোশাক পরিধান গইজ্জন দে, এই পোশাক ইবা হডে ফাইয়ন দে, ইবা অনে হত্তুন আইন্নন দে, হন মার্কেটত্তুন লইয়ো, হন বাজারত্তুন লইয়ো, ইক্কিনি আঁরারে হঅ না, আঁরার স্বামী অলত্তুন টিঁয়া আছে, ফইসা আছে, আঁরা পোশাক ইবা কিনিত ফারি ফান। মা ফাতেমা জোয়াব দেদ্দে, আঁই দুনিয়ার হনো মার্কেটত্তুন লইয়ি দে ন। ফাকালাত মিন আবি, আঁরে আঁর বাফে দিয়ে দে, আঁর মদিনার রসুলে দিয়ে দে। ও ফাতেমা, ফাকুলনা মিন আইনা লি আবিকি, অনর বাফে হডে ফাইয়ে দে, অনর আব্বাজানে পোশাক ইবা হত্তুন আইন্নে দে? মা ফাতেমা জোয়াব দেদ্দে, ক্বালাত মিন জিবরিল আলাইহিস সালাতু ওয়াস সালাম, আঁর আব্বাজানরে হযরতে জিবরিল ফেরেশতা দিয়ে দে। ফাকুলনা আইনা জিবরিল, জিবরিল ফেরেশতা হত্তুন আইন্নে দে? মা ফাতেমা জোয়াব দের, ক্বালাত মিনাল জান্নাহ, জিবরিল ফেরেশতা এই পোশাক ইবা জন্নাতত্তুন আইন্নে দে, বেহেস্তত্তুন আইন্নে দে। ও ফাতেমা, এই রকম পোশাক তো দুনিয়ার জমিনর মাঝে ন দেখি। রাসূল আলা ঠার ফাই, ইবা দুনিয়ার হনো মার্কেটর পোশাক ন, দুনিয়ার হনো বাজারর পোশাক ন। ও মা ফাতেমা, আঁরা যিয়ান নিয়ত গরি বইস্যিলাম, একেবারে সম্পূর্ণ বিপরীত। ইয়াত দেহা যাইদ্দে, অনে আঁসা আঁসা মুসলমানর নবীর মাইয়া ফাতেমা, অনে যে জন্নাতি মহিলাদের সর্দারিনী, অনে যে মৌলা আলী শেরে খুদা, বেলায়েতর সম্রাট হযরত আলীর মুহাব্বতের স্ত্রী, হাসান হুসাইনের আম্মাজান, ও ফাতেমা, অনর ইজ্জত আছে, সম্মান আছে, অনর ফজিলত আল্লাহ পাক রব্বুল আলামিন ইয়ান দুনিয়াবাসী অলরে দেহাই দিয়ে দে। ও হাবিব, অনত্তুন হাঁদা ফইত্তো ন, মা ফাতেমাল্লাই জন্নাতি পোশাক ফাটাই দিয়ুম দে। ইয়াহুদি মাইয়াফুয়া অলে মা ফাতেমার পোশাক ইবা দেকি, ইতারা বিয়াগ্গুনে কলমা ফরি ফেলাইয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা। ফামান আসলামা যাওজাহা, ইতারাও কলমা ফরিগি, ইতারার স্বামী অলও কলমা ফরি ফেলাইয়ে। ও ফটিকছড়ির মা খালা মা বইনল, মা ফাতেমার পোশাক দেকিয়েরে বেঈমান অলে ঈমান আনি ফেলাইয়ে, কলমা ফরি মুসলমান বনি গিয়ে। দুঃখের বিষয়, পরিতাপের বিষয়, আঁরার মাইয়াফুয়া অলর পোশাক দেকিলে মানুষ অলর ঈমান নষ্ট অই যার গই দি, আমল ধ্বংস অই যার গই দি। মা ফাতেমার পোশাক দেকিয়েরে মুসলমান বনি গিয়ে, কলমা ফরিগে, ঈমানদার বইন্যি, জন্নাতি অইয়ে। ও মা খালা, অনরা হন পোশাক পরিধান গইত্তে লাইগ্গো দে, এ হতাল্লাই মা ফাতেমার মতো গরি জীবন যাপন গর। যেই ফাতেমাল্লাই জন্নাতি পোশাক দুনিয়ার মাঝে চলি আইস্যি, এইভাবে চলিত ফারিলে অনর ফেডত্তুন নেককার সন্তান আইবো, হাফেজ কারি তৈয়ব শাহ রহমতুল্লাহ আলাইহির মতো জগৎ বিখ্যাত আল্লাহর ওলি আইবো, আল্লাহর ওলি আইবো। বেলায়েতর দরজা এখনো খোলা আছে, খোলা আছে। আঁরে হানা হানা হদ্দে হুজুর, ইক্কিনি ফুজ্জি অলর হতা হই দন না, মা বাফরে কদর গরিবাল্লাই। ও মা বাফ, আঁরা যদি ভালা অই গেলি গই, শরীয়ত মোতাবেক চলিলে, অনে বাফ, অনত্তুন হালালি হানা হা ফরিবো, ও মা, অনত্তুন পর্দার ভিতরে থাকা ফরিবো। আল্লাহ পাক রব্বুল আলামিন অনরে যিবা সন্তান দিবো, ইবা নেককার বনিবো, আল্লাহর ওলি বনিবো। এই সন্তান ইবা দুনিয়ার জমিনত আইলে মা বাফর নাফরমানি গইত্তো ন, মা বাফর অন্তরর মাঝে বেথা দিতো ন। এই ফোয়া ইবা ঘরর দুয়ারগান দি আইলে, অ মা বুলি হই ডাক দিবো, বাফরে ডাকিবো, সালাম গরিবো, মা বাফরে হনো এক্কান বিষয় শেয়ার গরিবো, মা বাফর কদম ধরি ধরি মা বাফরত্তুন দোয়া লইবো। ও যুবক ভাই অল, মা বাফরে কদর গরিবা, মা বাফ বুড়ো অই গেল গই, বৃদ্ধ বয়সত ফরি গেল গই, ইতারারে খেদমত গরিবা, মা বাফ অসুস্থ অইলে চিকিৎসা গরিবা, থাকিবাল্লাই ঘরর ব্যবস্থা গরি দিবা। এইভাবে মা বাফ যদি রাজি থাকে দে অয়, আল্লাহ পাক রব্বুল আলামিন আঁরার উপর রাজি অইবো। আর মদিনার রসুলে হদ্দে, রিদার রব্বি ফি রিদাল ওয়ালিদ, ওয়া সাখাতুর রব্বি ফি সাখাতিল ওয়ালিদি। ও উম্মত, মা বাফ রাজি, তোঁয়ার উপরে খোদা রাজি, মা বাফ নারাজ অইলে খোদাও নারাজ অই যাইবোই। নামাজ ফইত্তে ফইত্তে কোয়ালিয়ান জট গইল্লেও হনো লাভ অইতো ন, মক্কা মদিনার ইমাম অইলে হনো ফায়দা অইতো ন। এতাল্লাই মাহফিল ফরো, মা বাফরেও রাজি রাখো, নামাজসান ফরো, মা বাফর খেদমত গরো। ও যুবক ভাইঅল, মা বাফর সেবা গরিত ফাইল্লে দুনিয়াতও শান্তি, আখেরাতর মাঝেও মুক্তি। আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক। জোরে বলি, আমিন, আমিন।